บิ่งหนทางเนี่ยพี่น้อง ป๊าดโธ่ ฝนตก หากะหยุดไปพี่น้องเนาะ ตอนนี้เวลา 6 โมง 34 เนาะ เดินทางขึ้นสวรรค์พี่น้อง พากันไปส่งอ้ายเสือเนาะ กลับไปเวียงแล้ว สิอยู่นำกันมื้อสุดท้ายแล้วพี่น้องเนาะ เพิ่นสิกลับแล้ว จักยามใดแล้วสิได้มาบัดนี้ นี่แหละหนทางบ่อนที่มันไปยาก โพดโพ อย่าดูค่ะ ไคดอกมันบ่มื่น ฝนมันตกแฮง มีแต่หนองน้ำ เมื่อวานนี่ตกกะ ว้า ฝนห่ำกะ ไคแต่มันมาตกช่วงค่ำ ไคแต่มันออกห่าง แป๊บเดียวก็เซาแล้ว ตกไล่ไล่โฮมเบิด บ่ฮู้ว่าฝนตกแต่จักโมงพี่น้อง เมื่อคืนนี่ ตื่นเช้ามาว่ายินฝนตก ตกมันตี 4 นี่ เนาะ ประมาณช่วงสิแจ้งนี่นะเนาะ แม่น ลุกมาตี 5 เพราะได้ยินเสียงฝนตกพี่น้อง จนฮอด 6 โมงกว่าฝนจั่งได้เซา เบิ่งนี่ หนทางเละกว่าเก่าหลาย ทางนี่ยันไปบ่ได้เลยอยู่ทาง ทางใหม่นี่เป็นตะไปนะ ตัวนี้ยันไปบ่ได้อีก ไปทางพี้นะ นี่ก็แย่คือกัน อู้ ทางนี้แหละนะ ขึ้นนี่ ขึ้นนี่ ขึ้นนี่เลย ขึ้นนี่ ทางนี้มันไปบ่ได้แล้ว ฝนตก บ่ได้เลยนี่ เละคักปานหยังแล้ว ก่อนหน้านี้ โอ้ เป็นคลองได้นั่น เออ มันบ่ได้เป็นทางแล้วนี่ได เมื่อก่อนเป็นห้วย แล้วเขาเอาดินมาถม เมื่อวานนี่นะ ลงน่ะคือจบเลยนะ ลงแล้วก็เลื่อนรถดุดมาดึงแล้วขนาดนั้น โอ้ อันตรายพี่น้อง โหดอีหลี หลีกกันบ่ได้นะ หลีกกันบ่ได้เลยทาง ป๊าดโธ่ เฮาสิไปฮอดไส มันสลับลงข้างทางมันเรียบร้อยแล้วนั่นนี่ เป็นโนนดินทรายเนาะ ป๊าด ไปบ่ได้เลยเด้อพี่น้อง ทางนี้ หลีกกันบ่ได้แล้ว ไปพันชวน หนักขนาดรอบนี้ มาเมื่อวานนี้ยังบ่ได้ปานนี้ เพราะฝนตกเมื่อวานนี้เรียบร้อยเลยพี่น้อง ทางนั้น ป๊าด หนทางบ้านเฮา สุดยอดแล้วนะ ไปจนสุดฮอดทางดำพุ้นนะพี่น้อง บ่ดี มาฮอดเขตนี้เนี่ยมันหนักโลด คู่ปี โอ้ โอ้ย เจ้าครับต้อง ไปเลย ไปเลย ไปได้เลย พี่ เออ อย่าหยุดนะ เอาค่อยมันจบ ค่อยนะ อย่าให้จบนะ อย่าให้ติดนะ มันก็โพดดอกขนาดนี้ ตะกี้นี่หม่องนี่แหละเนาะ เฮ้ย มันโลกจน แม่น มีแต่บ่อนนี่แล้วนะ กับบ่อนลุ่ม นี่ วิทย์แล้วแหละบัดนี้พี่น้อง โอ้ ใครแน่ ขนาดรถเขายังบ่ทันมาแล่นเด้นี่เนาะ จ้อยช่วงช่วยรถมาแล่นนี่แฮงบ่ให้เว้าแล้วนี่ ทางแฮงก็สิหมุน ไปพี่น้อง เดินทางสู่สะหวันนะเขตเนาะ อ้ายเสือขับ ขากลับมาพุ้นละบ่ นี่สิขับเนาะ ขับเมือเองเหรอ ขับเมือเอง สบายดีเด้อพี่น้อง สบายดีเบิดทุกผู้ทุกคนเนาะ เต็มรถ เต็มรถมื้อนี้ โอ้ย ข้างหลัง ไปส่งด้วยจ้า บ่ได้ว่าไปส่งคนนะคะ เขาจะไปธุระ โอ้ย รถนี่ มันเอียงอันนี้หนทางนะ โอ้ย มันโดดไปคือกบหนทาง ม่วนแท้เบ้อ โคตรลีหนทาง โอ้ย ผู้ใดมา ผู้ใดท้องนี่พี่น้องเอ้ย ออก ออกก่อน แม่น เจ็บท้องอยู่ในลูกนั่น ไปนำกันมีสาวแสง เจเจี๊ยบ แม่เฒ่าอำลาพี่น้อง สวัสดีค่ะ แม่เฒ่าอำลาไปนั่งหลังพูน ลูกชายทำใจบ่ได้ เจ้าเห็นมันด่าเรื่องอะไรคะ ทำใจบ่ได้ บ่าวเสือสิกลับบ้าน บ่าวเสือสิกลับบ้าน บ่มีคนไถนาซอย บ่แม่นเรื่องหยังได้บ่ ใจไม่ได้ค่ะ ทำใจบ่ได้ ไม่อยากจากเลยอะ ทำไมเธอต้องไปด้วยล่ะ เนี่ย สิได้อยู่นำกันแต่มื้อนี้แหล้วพี่น้อง จักยามใดแหละ อ้ายเสือสิลงมาอีกเนาะ ปีหน้า ปีหน้าอีกแล้ว ปีหน้าแล้วครับ ช่วงเวลาพักเรียกได้ครับ ปีหน้าจังว่ากันใหม่ สิเฮิงพี่ช้างเนาะ ใช่กูว่า แล้วนะ ไม่ใช่กูว่าบ่ ไม่ใช่กูว่าบ่ เฮ็ดนา อิหยังเนาะ สองเสี่ยวนะมัน ปากกระแจมันบ่ตรงกัน ไผ เสี่ยวมาลา เป็นปากกับใจบ่ตรงกันบ่ ถ้าเบิ่งพี่น้อง ว่าผู้ใดสิ ถ้าเบิ่งคนสิให้ขี้มูกโป่ง ถ้าเบิ่งผู้สิให้ขี้มูกโป่งเนาะ ไปกันห้าคนพี่น้อง โอ้ย มันเละคือยีไม่จากเนาะ อิหยังเกาะ โอ้ เอามาแต่ไสเนาะ เขาบอก เขาว่า โอ้ เขาว่า โอ้ย เมื่อยเต้นเด้ เมารถเลยเนี่ยขนาดนี้ ไม่อยากกินเบียร์นะ เครื่องบินออกจักโมงอะ 8 โมงครึ่งหา 9 โมงอะ ทันอยู่ดอก ปิดเลยนี่ โอ้ย โอ้ย ก็เหมือนนั่นเอง บริษัทนวดละครมาเลย จะมาปลูกกัน สิเหาะมาบ่อนนี่นะ 8 โมงครึ่ง ตอนนี้โมงกว่า พอดีขึ้นไปฮอดแล้วก็ไปส่งลาวอยู่สนามบินเลยเด้เนาะ ตอนไปบ้านอะไร นี่คือพระที่ตาย ไปปีนนั่นเลย เอาไอ้ที่ไปปีนนั่น เซ่นะ เออ นี่เละเท่านี้แล้ว ป๊าด โหดมากเวิร์ดเนาะ บ่เป็นตาไปดอก คิดว่าจังได๋ก็ไปบ่รอด เรื่องรอดเฉย คันไหลลงหั่นละมึงเอ้ยเนาะ อุ้ย สั่นหยังก็คือหยัง สั่นคัก โอ้ย มันจะเป็นเด้ มันจะเป็นยังไง ติดแล้วละ โอ้ย ฮอดทางย่างแล้วพี่น้องเอ้ย เสือจ้า ถึงทาง ก็บ่ได้ต่างกันปานใดดอก บ่ได้ต่างเลยเนาะ สิในคอนกรีตนี่บ่มีเนาะ ในหมู่บ้านนี่หยังนะ เมืองอะไรซื่อๆ เป็นเส้นนี่แหละ อยู่บ้านนอกก็ยังมีคอนกรีตเนาะ นั่งรถก็ประมาณชั่วโมงหน่อยๆ นะพี่น้อง ไปฮอด ไปทางบ้านเฮานั่นแหละ มันเสียเวลานำทางบ้านเฮาน่ะ แค่ใกล้ๆ นั่นนะ ออกมาตั้งแต่ 6 โมง ตอนนี้ 6 โมง 46 นาที ฮักก็ฮอดทางลาดยาง 40 กว่านาที ไปมาน่ะขึ้นสวรรค์ยังกัน ลบลงมาฮอดก่อน ที่ป้าออยได้ไปส่งน้ำนี่ก็คือ เป็นหยัง เอ้า ขับรถ ปล่อยฉันขับรถ เขาย่านน้ำมาลาอันลงข้างทางพี่น้อง ฝนตก มันทางบ่ดีซุมื้อนี้ มันไปยาก คันให้มึงมา กูบ่ ให้มึงขับ กูบ่มานำ ไงเขายังบ่อยากมา เจ๊เจี๊ยบอ่ะ เจ๊เจี๊ยบว่ากับมึงขับ กูลงยางดีกว่าบ่ ทางมันเปื้อนแฮงพี่น้องเอ้ย รอบหน้าขาลงมาจังสิเมือทางเหนือเพิ่น ลงทางโรงเรียนบ่ แม่น ลองไปเบิ่งทางนั้น ไปเบิ่งลาดลาวไว้ เอาบัตรขาลงมา เออ เทื่อหน้าเฮาก็ต้องมีเวียกจำเป็นขึ้นในเมืองก็สิได้ง่ายเด้ ทางนี้มันบ่ไหวแล้ว ใช่ รถมันหลาย คัน เป็นตาเที่ยวแล้ว คันรถเขาเที่ยวแล้วนี่ มาเที่ยวลำนี่ยากนะ เหงาแล้วบัดนี้เนาะ แม่เฒ่าข่อยบ่มีผู้เฮ็ดกับข้าวเช้าให้กินแล้วบัด จะแปลกไงตื่น คือบ่เนาะ บัดไปส่งขึ้นเครื่องบินแล้วว่าไห้อีก เบิ่งสีหน้าเด้อตอนมาน่ะ ถ้าเบิ่งสีหน้าตอนมา คันอ้ายเสือลาวมาอันมื้อสองมื้อน่ะ บ่คิดฮอดลาวดอก อันนี้ลาวมาเหิงโพด ลาวมา อยู่โดนโพด เออ อยู่โดนโพด อยู่โดนจนแบบว่า ยังคิด ยังติดหูเลย มึงบอกเมื่อคืน มาก็มาเหิงโพด มาก็มาเหิงโพด นั่นว่าก็เลย แบบนี้มันก็คิดฮอดกันแล้วเนาะ มันผูกพันกันเนาะ แบบเคยอยู่นำกันจั่งซี้เนาะพี่น้อง มันก็ เพราะว่า ออกมาหน้ายังไดก็พ้อกันจั่งซี้นะ เว้ากันแต่ละมื้อ แล้วมาเหิงเนาะ เดือนหนึ่งพี่น้อง และถ้าอ้ายเสือว่างก็ลงมาเล่นใหม่ บ่ได้คิดฮอดว่าก่อนบ่ได้ไปว่าคือจะไปให้ ว่ายังคือไปให้ โอ้ย เฒ่าคนเราจะไปหลีนั่งอยู่ทางหลัง เมื่อคืนนี้ก็นั่งเล่นกันบ่เดิกพี่น้อง 10 โมงเนาะ กลับมานอน เพราะว่ามื้อนี้ฟ้าวพาลาวขึ้นแต่เช้า ขาลงมาผู้ใดสิแวะใส่อยู่ แวะซื้อหยังอยู่บ่ เฒ่าแสงเด้ ซื้อเครื่องเข้าห้างครับ เฒ่าแสงลาวซื้อเครื่องเข้าห้างลาว ดำนาบ่ได้ปิดบ่แสง ดำนาบ่ได้ปิดแม่นบ่ ไม่ค่ะ อ๋อ หาเงินอย่างเดียว เคยปิดค่ะ ยังได้ขายดีเลยเนาะ ดำนา เก่ง บ่เคยปิดค่ะ ขายน้ำขาย ยามนานี่ คันมันแดดก็ได้ขายดีได้อะ ขายน้ำ เพราะว่าไถนาเมื่อยเนาะ หรือว่าเฮ็ดนาเมื่อยก็สั่งน้ำได้ เฮาได้ขายดีได้ คันฝนตกดีแบบนี้ก็สิบ่ได้ขายคือว่า บ่ได้ขายอยู่ดี จบดี มีไอ้แสงจนนั่น ช่วงปีมันร้อนๆ น่ะ ปีก่อนบ่ แม่น มันบ่มีฮอดฝนเนาะ เออ จนได้ดูดน้ำใส่ตะกร้า จักส่ำใดล่ะพี่น้อง ลาวแสงลาวส่งน้ำบ่หวาดบ่ไหวพุ้นละ ร้อนคือสิตายนี่เนาะ ยามฝน ปีแล้วนี่ก็ฝนดีเนาะ ปีแล้วนี่ก็ถือว่าดีอยู่ ฝนตกตอนดำนา เขาว่าพายุสิเบิดมื้อนี้พี่น้อง ตอนแรกว่าสิตกกล้ามื้อนี้แม่น้องเมยว่า สงสัยเลื่อนเป็นมื้ออื่น เมื่อวานนี่ก็ตกไปแต่สามตา พอเจริญน่ะยังอีก 2 อาทิตย์กว่า ลาวก็ได้ดำเนาะ 2 อาทิตย์ เฮาน่ะสิลากท้ายหมู่พี่น้องเนาะ เพราะเขาเจ้าตกกล้าเบิด เฮาหากะตกเนาะ เบิ่งหน้าไว้เด้อพี่น้อง ขาไป ให้นั่งหน้าก็บ่นั่ง บ่อยากนั่ง เฮานั่งใกล้แล้ว ย่านทำใจ เฒ่าข่อย ไปทางใดก็ใครยังมีเสี่ยวอยู่ ด็อกเตอร์ ยังเพิ่นกลับเลย เคลื่อนมันก็บ่ได้เคลื่อน คนสนิทเด้อ เจ้าเป็นบ่ผู้สนิทก็ได้ มันโตแตกเลย นี่แซงหัวอย่างเดียว เตรียมลูกอมไว้ในเด้อแซงเด้อ หัวมึง มันบ่มีหยังเว้าเด้อนะ เขินเด้อนะคะ เรื่องยอมรับความจริงเลย คันออกมาฮอดทางลาดยางก็ไคแน่เนาะพี่น้อง พุ้นละ พ้อกันอยู่สวรรค์พี่น้องเนาะ คลิปนี้ก็สิได้จบไว้ส่ำนี้เด้อเนาะ พ้อกันคลิปหน้า ไปแล้ว สบายดี